당신도 물에 들어가는걸 싫어하는 모양이구나 좋아 자리를 내줄게 옆에 앉아 내 눈치 볼 것 없이 마음껏 먹어도 돼 그림자에게 영양 섭취는 불필요할 뿐더러 내가 잘났지만 수박맛이 변하지는 않을 테니까 아마도 휘몰아치는 파도와 같이 떼약볕이 따갑네 하 바닷바람이 불어오네 네 푹 쉬어 물 보라치네 다 머리 식히렴 조금 경솔한 차림이네 하 평소보다 특별한 선율이네 음 음 보고 있어 곁에 있어줄래? 크고 오람한 손이네 잔잔하게 크고 오람한 손이네 이런 감정이 어째서 햇빛으로 햇빛을 막는 아티팩트를 발라주겠다고? 그림자에게 무슨 소용이 있냐 싶지만 좋아 아 당신이 말한다면 무언가 의미있는 행동이겠지 그럼 아냐 차가워서 조금 몰랐을 뿐 흡입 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 해당